హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియో వచ్చేసి ఫీటల్ డాప్లర్ స్టడీ అండి. ఫీటల్ డాప్లర్ స్టడీ అంటే ఏంటి, ఎందుకు తీస్తారు అంటే థర్డ్ సెమిస్టర్ స్టార్ట్ అయిన తర్వాత ఏమైనా మైనర్ ప్రాబ్లమ్స్ లాగా అనిపిస్తే, ఏమన్నా గైనకాలజిస్ట్కి డౌట్ అనిపించినా, ఏదైనా ప్రాబ్లం అనిపించినా కూడా ఫీటల్ డాప్లర్కి సజెస్ట్ చేస్తారు. ఈ ఫీటల్ డాప్లర్ ఎందుకు తీస్తారంటే, ప్లాసెంటా నుంచి అంటే మాయ నుంచి కడుపులో ఉన్న బిడ్డకి బ్లడ్ సర్క్యులేషన్ అనేది మంచిగా జరుగుతుందా, అంబ్లికల్ కార్డ్ ద్వారా బ్లడ్ సర్క్యులేషన్ అనేది జరుగుతుంది, అది సరిగా అవుతుందా కావట్లేదా. థర్డ్ ట్రైమిస్టర్లో ఏమవుతుందంటే ఆ సర్క్యులేషన్ అనేది బ్రెయిన్కి ఇంకా హార్ట్కి కూడా ఎక్కువ జరగడం అయితే జరుగుతుంది. అది అనేది కరెక్ట్గా ఉందా లేదా అని అయితే ఈ వీడియో అయితే తీస్తారు. ఈ స్కాన్ అనేది అయితే తీస్తారు. అండ్ లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. ఫస్ట్ వచ్చేసి వీడియోలోకి వెళ్ళిపోయే ముందు మన ఛానల్ కనుక ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఎండ్ వరకు వీడియో చూసిన తర్వాత వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి. ఓకే ఫ్రెండ్స్, వీడియోలోకి వెళ్ళిపోదాం. ఫస్ట్, సింగిల్ లైవ్ ఇంట్రాయూట్రైన్ జెస్టేషన్ నోటెడ్ విత్ కెఫాలిక్ ప్రెజెంటేషన్ ఎట్ ద టైమ్ ఆఫ్ స్కాన్. ఈ సింగిల్ లైవ్ మన యూట్రస్లో సింగిల్ బేబీ ఉందని చెప్తున్నారు. ఇంకోటి వచ్చేసి స్కాన్ చేసే టైంకి బేబీ పొజిషన్ అనేది కరెక్ట్గా ఉంది. కెఫాలిక్ అంటే తెలుసు కదా, హెడ్ వచ్చేసి డౌన్లో ఉంటుంది, కాళ్ళు వచ్చేసి పైకి ఉంటాయి, అంటే మన ఛాతీ సైడు ఉంటాయి కాళ్ళు. హెడ్ వచ్చేసి బర్త్ కెనాల్ సైడు ఉంటుంది, అంటే కరెక్ట్ పొజిషన్లో ఉంది. ఇది వచ్చేసి 32 వీక్స్ స్కాన్ కాబట్టికి డెలివరీకి దగ్గరలో ఉంది కాబట్టికి కరెక్ట్ పొజిషన్లో ఉంది బేబీ. అండ్ ఫీటల్ కార్డియాక్ యాక్టివిటీ నోటెడ్. కార్డియాక్ యాక్టివిటీ బాగుందని చెప్తున్నారు. అండ్ హార్ట్ రేట్ వచ్చేసి 149 BPM. ఫీటల్ మూమెంట్స్ ఆర్ నోటెడ్. బేబీ యొక్క కదలికలు తెలుస్తున్నాయని చెప్తున్నారు. లైకర్ ఈజ్ ఎడెక్వేట్ క్లియర్. లైకర్ సరిపడా ఉంది. అది వచ్చేసి ఎంత ఉందంటే 15 సెంటీమీటర్స్ ఉందని చెప్తున్నారు. ప్లాసెంటా యాంటీరియర్ గ్రేడ్ 2 మెచ్యూరిటీ అప్పర్ సెగ్మెంట్. ప్లాసెంటా అనేది బేబీకి పై భాగాన ఉంది అని చెప్తున్నారు. అండ్ నో కార్డ్ రౌండ్ ద నెక్, అంటే బేబీకి అదే ఏమంటారు, బొడ్డు అనేది తల చుట్టూ లేదు, మెడ చుట్టూ లేదు, క్లియర్గానే ఉంది, మంచిగానే ఉందని చెప్తున్నారు. ఫీటల్ బయోమెట్రీ బీపీడీ అంటే బైపేరైటల్ డయామీటర్ అండి. ఇది వచ్చేసి 7.96 ఉంది. హెచ్సి అంటే హెడ్ సర్కంఫరెన్స్ వచ్చేసి 28.90 సెంటీమీటర్స్ ఉంది. ఏసీ అంటే అబ్డామినల్ సర్కంఫరెన్స్ 28.32 ఉంది, 23 ఉంది. ఎఫ్ఎల్ వచ్చేసి ఫుట్ లెంత్ వచ్చేసి 6.32 సెంటీమీటర్స్ ఉంది. అండ్ సిజీ అంటే స్కాన్ చేసే టైంకి ఎన్ని వీక్స్తో ఉంది అని అయితే ఇక్కడ ఇస్తారు. 33 వీక్స్ 1 డే అని ఇచ్చారు. ఈడీడీ వచ్చేసి 35/2021 అని ఇచ్చారు. కైండ్లీ కలెక్టెడ్ విత్ ఎర్లీ స్కాన్స్. ఎస్టిమేటెడ్ బేబీ వెయిట్ వచ్చేసి 1948 గ్రామ్స్ ఇచ్చారు. ±284 గ్రామ్స్, అప్రాక్సిమేట్లీ 2 kgs ఇచ్చారు. పావు కేజీ తక్కువ ఉండొచ్చు, ఎక్కువ ఉండొచ్చు అని అయితే చెప్తున్నారు. ఇప్పుడు వచ్చేసి ఫీటల్ డాప్లర్ స్టడీ అండి. ఫీటల్ డాప్లర్ స్టడీలో పీసీవీ అంటే పీక్ సిస్టోలిక్ వెలాసిటీ అండ్ ఎండ్ డయాస్టోలిక్ వెలాసిటీ. పిఐ అంటే పల్సాలిటీ ఇండెక్స్. అండ్ ఆర్ఐ అంటే రెసిస్టివ్ ఇండెక్స్. ఎస్డి అంటే సిస్టోల్ డయాస్టోల్ అండి. ఇది వచ్చేసి బ్లడ్ సర్క్యులేషన్ అప్స్ అండ్ డౌన్స్ ఎలా ఉన్నాయని అయితే చూస్తున్నారు. ఈ ఫీటల్ డాప్లర్ అనేది బ్లడ్ సర్క్యులేషన్ గురించి ఉంటుంది కాబట్టి ప్రతి ఒక్క పార్టీకి ఎలా ఉంది బ్లడ్ సర్క్యులేషన్ అనేది అయితే చెప్తున్నారు. అండ్ పీక్ సిస్టోలిక్ వెలాసిటీ అంటే పీక్స్ అంటే ఇలా
ఎలా ఉంది, బ్లడ్ సెల్ పీక్స్లో ఎలా ఉంది, అండ్ ఎండ్ అంటే కింద డయాస్టోల్ ఎండ్లో ఎలా ఉన్నాయని అయితే ఇక్కడ చెప్తున్నారు. అండ్ నెక్స్ట్ వచ్చేసి వీటి రీడింగ్స్ కూడా ఇక్కడ ఇచ్చారు. నెక్స్ట్ ఇక్కడ ఏంటంటే ఎంసీ అంటే మిడిల్ సెరిబ్రల్ ఆర్టీరియల్ అండి. సెరిబ్రల్ ఆర్టీరియల్ గురించి ఇదనమాట. అండ్ అంబ్లికల్ కార్డ్ ఆర్టరీ, ఇది వచ్చేసి బొడ్డు అంటారు కదా, బొడ్డుకు సంబంధించిన అంబ్లికల్ కార్డ్ ఆర్టరీ అనమాట ఇది. అండ్ ఆర్టీయూఏ అంటే యూట్రిన్ ఆర్టరీకి సంబంధించిన బ్లడ్ ఫ్లో గురించి ఇక్కడ ఇది ఈ రీడింగ్స్ అనమాట. అండ్ రైట్ యూట్రిన్ ఆర్టరీ అండ్ లెఫ్ట్ యూట్రిన్ ఆర్టరీ గురించి ఇవి వచ్చేసి మెయిన్ సర్క్యులేషన్ ఆర్టరీస్ కాబట్టి వీటి ద్వారానే ఎక్కువ సర్క్యులేషన్ అవుతుంది కాబట్టి మెయిన్గా ఈ రీడింగ్స్ అనేది చెక్ చేస్తారు ఫీటల్ డాప్లర్లో. ఈ రీడింగ్స్ అనేవి ఇలా ఉన్నాయి. పీక్స్లో వచ్చేసి పీసీవీలో వచ్చేసి 46 సెంటీమీటర్స్ ఉంది. అండ్ ఈడీవీలో 5.1 ఉంది, పిఐలో 2.5 అండ్ ఆర్ఐలో 0.8 అండ్ ఎస్డీలో 9.0 ఉంది. యూసీఏలో పీసీ వచ్చేసి 43 ఉంది అండ్ ఈడీవీలో 10 సెంటీమీటర్స్ ఉంది, పిఐలో 1.4 ఉంది, ఆర్ఐలో 0.7 ఉంది అండ్ ఎస్డీలో వచ్చేసి 3.8 ఉంది. పీసీవీలో వచ్చేసి 8.2 ఉంది అండ్ ఈడీవీలో వచ్చేసి 3.9 ఉంది, పిఐలో వచ్చేసి 0.8 ఉంది, ఆర్ఐలో వచ్చేసి 0.5 ఉంది, ఎస్డీలో వచ్చేసి 2.0 ఉంది. అండ్ లెఫ్ట్ యూట్రిన్ ఆర్టరీలో వచ్చేసి పిఎస్వి వచ్చేసి 78 సెంటీమీటర్స్ ఉంది అండ్ ఈడీవీ వచ్చేసి 43 సెంటీమీటర్స్ ఉంది, పిఐ వచ్చేసి 0.6 ఉంది, ఆర్ఐ వచ్చేసి 0.4 ఉంది, ఎస్డీ వచ్చేసి 1.7 ఉంది. అండ్ నెక్స్ట్ వచ్చేసి అంబ్లికల్ ఆర్టరీ ఎంసీఏ షోస్ నార్మల్ స్పెక్ట్రల్ వేవ్ ఫ్రమ్ విత్ నార్మల్ పిఐ. బైలాటరల్ యూట్రిన్ ఆర్టీరియస్ షోస్ నార్మల్ స్పెక్ట్రల్ వేవ్ ఫ్రమ్ cerebral placenta ratio appears normal. Ductus venoscus shows normal forward flow without reversal. ఇలాంటి ప్రాబ్లం అయితే లేదని అయితే ఇక్కడ చెప్పారు. నాకు అర్థమైనంత వరకు అయితే ఇలాంటి ప్రాబ్లం లేదని చెప్పారు. అండ్ స్కాన్ కింద ఇంప్రెషన్లో కనుక చూసుకున్నట్టయితే సింగిల్ లైవ్ ఇంట్రాయూట్రైన్ జెస్టేషన్ ఆఫ్ 32 weeks 1 day జెస్టేషనల్ ఏజ్, అంటే స్కాన్ చేసేటప్పటికి 32 weeks 1 day జెస్టేషనల్ ఏజ్ అని ఇచ్చారు. అండ్ సింగిల్ బేబీకి సంబంధించినది ఇచ్చారు. అండ్ నో సిగ్నిఫికెంట్ అబ్నార్మల్ డిటెక్టెడ్ ఇన్ ఫీటల్ డాప్లర్ స్టడీ. ఎలాంటి ప్రాబ్లమ్స్ అయితే లేవు ఫీటల్ డాప్లర్కి సంబంధించిన, ఎలాంటి సిగ్నిఫికెంట్ అంటే ఇలాంటివి అనేది ఇక్కడ కనపడట్లేవు, ఎలాంటి ప్రాబ్లమ్స్ అయితే లేవు అని అయితే క్లియర్గా చెప్పారు. అబ్నార్మాలిటీ డిటెక్టెడ్, ఎలాంటివి దొరకలేదు అండ్ కనపడట్లేదు. డిటెక్టెడ్ అంటే ఏమంటారు తెలుగులో, ఇలాంటివి అయితే డిటెక్ట్ కాలేదు. అండ్ క్లియర్ని నార్మల్ స్టడీ అని చెప్పేశారు. అండ్ వీడియో అయితే అర్థమైందని అనుకుంటున్నాను. అండ్ వీడియో నచ్చినట్టయితే లైక్ చేయండి. నేను క్లియర్గా ఎక్స్ప్లెయిన్ చేశానని నేను అనుకుంటున్నాను. నా ఇన్ఫర్మేషన్ మీకు నచ్చితే ఖచ్చితంగా నా వీడియోని లైక్ చేయండి. ఒక ఇన్స్పిరేషన్ లాగా అనిపిస్తుంది. అందరూ వీడియోస్కి లైక్స్ ఎక్కువ వస్తే ఇంకా మరిన్ని వీడియోస్ చేయడానికి ఒక ఎంకరేజ్మెంట్ లాగా అనిపిస్తుంది. ప్లీజ్ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి. అండ్ మరిన్ని వీడియోస్ కావాలంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇంకా మీకు ప్రెగ్నెన్సీకి సంబంధించిన ఎలాంటి డౌట్స్ ఉన్నా కూడా మన కామెంట్ సెక్షన్లో కామెంట్ చేస్తే నేను ఎక్స్ప్లెయిన్ చేయడానికి ట్రై చేస్తాను. ఒకవేళ ఆ విషయం ఇంకా నలుగురికి ఉపయోగపడుతుంది అనుకుంటే వీడియో కూడా చేయడానికి అయితే ట్రై చేస్తాను. ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.